আল্লার লগে কথা কইতা না নি? যে মিম্বর থাকি আমি কুরআন শরীফ আনছি, প্রায় ওয়াজো কই, আল্লাহ, আমার নওজোয়ান হিরো হুন্ডা ইগুনতারে আখতা অ্যাক্সিডেন্টর মউতি মারিও না। জান থাকি বেশি মায়া আমার হিরো হুন্ডা নওজোয়ান ইতার লগে। কাবার কসম, আমি যদি অখন কান্দি আর আমি চিক দেই, তে আপনারা কথা হুনতা পারতা নায়। হুজুর জি, জন্নত ওয়ালি seat confirm, reservation চাহিয়ে। আমি আমেরিকাত থাকি, আমি অত টেকার বিয়া। আপনারার আমি বুঝ পাইয়ার, রাইত কুয়া পড়ে, ঠান্ডা লাগছে, লাগউক, ঠান্ডা লাগলে একটু গরম অইলে অয়, শরীর একটু হিট অইবো। আর আমি মাজুর মানুষ, আল্লাহ তাআলার গেছে আপনারা হুনইন, নেটে বেটে আমি ওয়াজও কই, একটা আবদার রাখিয়ার, আমার লগে ইনু যত হাজির অইছইন, মায়া আছে না নি? আমি বুঝি না মায়া পুরা আছে করি, অউ সময় বুঝমু। আপনারা ঠান্ডার দিন যদি একে অইন্যর লগে লাগিয়া বইন, মিলিয়া বইন, তে উমও লাগবো, গরমও লাগবো। আর যেরা উবানো, আমার যদি হাছার লগর অয়, আমারে খালি কইবা, "আপনে রাগ করইন জানি, গুসা করইন না জানি, অতা করইন না জানি।" ও আমি অখন কিতা করতাম? মানষে অত টেকা খরচ করিয়া, আইজকে অত মেহনত করিয়া আপনারার সম্মানার্থে অতা জাগারে ইয়ো করছইন, আপনারা সারা মানুষে বউবান। হ্যাঁ, বইতে বইতে যদি জাগা থাকে না, ইটা বেলেগ কথা। কিন্তু আপনারা অন্তত যত সময় জাগা আছে, আমি আপনারা থুড়া থুড়া চাপিয়া বউক্কা, থুড়া মিলিয়া বউক্কা, ইনশাআল্লাহ। আল্লাহ, আল্লার রসুলর মজলিসো বওয়ার লগে লগে গুনা মাফ অয়। কউক্কা সুবহানাল্লাহ। থুড়া আপনারা তশরিফ আনউক্কা, যদি জাগা থাকে না, তে বাদে উবা দাঁড়াইবা ইনশাআল্লাহ। এখন তো জাগা আছে, প্রচুর জাগা আছে আপনার। আর দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। শান্তি নাই নবী তুমার আশিক। ওবা, ইনু অত মাতিও না রে বাবা অকল, হুনতাম অততা মাতো কিতা লাগি, দুরূদ শরীফ পড়িয়া পড়াও বা। শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার এতিম উম্মত অকলর দিলে, দেখা দিও নবী একবার তামরারে স্বপনে, এই আরজ আপনার পাক চরণে। দিল খুলিয়া বখিলি করবা না, আল বখিলু আদুউল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে হে یہی تمنا، ہو کیسے مدینہ جانا۔ শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার এতিম উম্মত অকলর দিলে, দেখা দিও নবী একবার তামরারে স্বপনে, এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میری لے جانا دربار نبی، یا دکھا دے الٰہی مجھے بلبل مدینہ، بلبل مدینہ میں ہے جنت کا نظارہ۔ آنکھوں سے ٹپک، آنکھوں سے ٹپکتی ہے سدا خونوں کا فوارہ۔ ایک بار پلا دے خدا زمزم طہورا، اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی، جب دور سے ہی اتنا حسیں گنبد خضرا، جب دور سے ہی، دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا اس پار میں ایسا تو ادھر کیسا لگے گا۔ আমার লগে পারলে কউক্কা, আর নায় খালি আমিন কইবা। اس پار میں ایسا تو ادھر کیسا لگے گا۔ ভারতী ভাষা বুঝইন নি আপনারা? অবশ্য বুঝবা, না বুঝলে আমি বুঝাইয়া দিমুনে। আল্লার আশিকে কইতরা, সুজানগর এই দিনি মহফিলো বইয়া যদি নবীর নাম লইতে এত মিষ্ট, এত মজা, এত বালা লাগে, তা অইলে নবীর গুম্বুদে খাজরাত গেলে কত বালা লাগবো। সুবহানাল্লাহ। সাগরটা পাড়ি দিলে বোম্বাইর জমিনো 2009-ত আল্লার এক আশিক বইয়া বেচারায় নিরিবিলি গার, আমি তো ভারতী মানু, ভাষা বুঝি। আল্লার বন্দায় অলা আত দেখার আর কর, اس پار میں ایسا تو ادھر کیسا لگے گا۔ ভাই, আমরা গান বাজনা যেটা দেখি, আমরা গান বাজনা বালাও পাই না, আমরা ইতাত যাই না, আমরা আল্লা রসুলর প্রেমর মালা গেঁথিয়া অতা বালা পাই, ঠিক না বেঠিক? খেলা হবে ইনশাআল্লাহ, খেলা হবে। আল্লাহওয়ালা খেলা, আল্লাহওয়ালা, আল্লাহওয়ালা খেলা, আল্লাহওয়ালা মাত, নবীওয়ালা মাত, আল্লাহওয়ালা বাত, নবীওয়ালা বাত, আল্লাহওয়ালা চলা, নবীওয়ালা চলা, আল্লাহওয়ালা বওয়া, নবীওয়ালা বওয়া, আল্লাহওয়ালা হুতা, নবীওয়ালা হুতা। নবীজির তর্জ তরিকায় আমাদের জীবনে কুনু গতি নাই, আল্লাহ পাইবার লাইন নাই নবী বিনে। নবী ছাড়া। আমার সিলটি ভাষা বুঝরানি? গড় গঠন বুঝইননি? গড় গঠন। নবীজির গড় গঠনে, নবীজির তরিকায়, মিনহাজে নবী, মিজাজে নবী, উসওয়ায়ে হাসানা, উঠা বসা, পিন্দা উড়া, সাংসারিক, পারিবারিক, রাজনীতিক, অর্থনৈতিক জীবনর যা কিছু আছে সমস্ত নবী আর সাহাবার তর্জ তরিকায় গড় গঠনে যদি হয়, আমাদের বসাও এবাদত হবে ইনশাআল্লাহ, আমাদের শোয়াও এবাদত হবে ইনশাআল্লাহ, আমাদের পেশাব ইস্তিঞ্জা যা করমু বাজার হাট থাকি লাগাইয়া সব নেকির মধ্যে এন্ট্রি হবে। ডাইন কান্দর ফরিস্তায় নেকি করলে এন্ট্রি করইন, বাউ কান্দর ফরিস্তায় গুনা করলে এন্ট্রি করইন। বুঝাইতাম পারছি নি? ভাই, কুনু মানষর যদি তাপ উঠে খুব বেশি, গুল্লি খাইতে খাইতে লাস্টে ডাক্তরে কয়, "আপনার অ্যান্টিবায়োটিক লাগবো", কয় না? আমরা লগে লগে আমরা গুনা করিয়া জীবনে যার কম বেশ গুনা আছে না নি? হায় রে হায়, আমার এক কথা মনো অইগেছে, কইতাম নি? আমার প্রায় 52 বছর বয়স, আমি জীবনে চকুর পানি ফালাইয়া কান্দি বিভিন্ন লাইনে, অইলে আল্লায় তান কুরআনর ফাকি নিছইনগি। আমি যদিও কওমি মাদ্রাসার ছাত্র বা মেয়াসাব, আমি আল্লামা দিলওয়ার হুসেন সাদি জানে আল্লায় দাওয়াত দি তান ঘরো ঢুকাইছইন। মাত বুঝছইন নি কিতা কইছি? আল্লায় যারে মনশা করইন, তানে তান ঘরো, কাবা ঘরো। আপনারা ছোট বাইচ্চাইন্তে কইতা পারতা নায়। আল্লার ঘরো হামাইছইন, দেখছো না নি? আমার জীবনে ইলা অত কান্দিছি না নেট জগতো। আল্লার বন্দার বা আমি 26 বছর লাগাতর একাধারে। আল্লায় আমারে রাত্রের বেলায় অউক, দিনর বেলায় অউক, ও আল্লাহ, যে কুনু কারণে আমার জেহনো আইছে, আমার জেহনো আমি আইতে সময় একটা বয়ান হুনিয়া, আল্লাহ তুমি আলমে বরজখর হালতো তাইন সহ যত হক্কানি আলিম অকল আছলা, ইয়া আল্লাহ, আল্লার বন্দা এক বয়ানো কালকে কইতা আমি হুনিয়া কইরা, আমি কি বেটা অইলাম, আমি মানষরে জুড়িতাম পারি না। দারে আমার তাহাজ্জুদর টাইমে মুসল্লাত বনো, আমার পানি পড়ছে, একটা বয়ানো কইতরা, আমরা কি বেটাগিরি করি, আমরা মানষরে উম্মতরে জুড়িতাম পারি না। তবলিগি হই, কওমি হই, জমাতর হই, ফুলতলি হই, অলা একটা বয়ান আল্লার বন্দায় দিছইন, তান বয়ানো আইছে যে আমি কি বন্দা অইলাম, মানষরে, মানুষ বাগি যায়। কোরআনে করিমর আয়াত পড়িছইন, আলাম তারা কাইফা দারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান। ভাই অকল, বুজুর্গ অকল, একটু বাদে আলোচনা আইবো। আল্লায় এই জগতো যত হক্কানি আলিম অকলে উম্মতরে জুড়িবার লাগি, ইসলামরে ফেলাইবার লাগি মেহনত করিয়া আল্লার হাওয়ালা অইগেছইন, এরারে এক দোয়া দিতা নি? দিতা নি? আল্লাহ, তুমার যত কোরআনর পাখি অকল, আল্লামা দিলওয়ার হোসেন সাদি রহমতুল্লাহ আলাইহি থাকি লাগাইয়া, তানে আরহামার রাহিমিন সম্বোধন করিয়া, যত সাংগঠনিক, যত বুজুর্গ অকলে আল্লাহ কোরআনর মেহনত করিয়া, নবীর মেহনত করিয়া কবরবাসী অইগেছইন। ও আল্লাহ, এরারে তুমি আলমে বরজখো, তুমি মাবুদে তুমার কুদরতর শান হিসাবে মায়া করো, কউক্কা আল্লাহুম্মা আমিন। ভাই, 2 নম্বর, আল্লাহ যেরা জীবিত আছইন, মুসা আলাইহিস সালামরে আল্লায় ধমকি দিছইন, কিতা করছইন? ই ধমকি ইগু আমরা সুজানগরর ধমকির লগে নিও না। নবী হিসাবে আল্লায় তান নবীরে কইছইন, "ও মুসা, তাইন কিছু গরম নবী আছলা না নি? আল্লার লগে কথা কইতা না নি? রাগ উঠলে ত্বকি জ্বলি যাইতো।" ইগু, ই দান কে করছে? আল্লায় করছইন। অউ কইছলা, তাওরাতো, তৌরিতো, আমরা কেউ তৌরিত গাওয়ালি ভাষায় কইন, তৌরাত শুদ্ধ শব্দ। আমার ভাই অকল, কইছলা, "ও মুসা, তুমারে দিছি না মানষরে বাগাইবার লাগি," আমরার ভাষায় কইলে, "মানষরে তুলিবার লাগি নায়, জুড়িবার লাগি দিছি।" ও ভাই, কিয়ামতর দিন আল্লাহ তাআলায় অউ এক শব্দ কইয়াউ ডাকিবা, "আমার মুমিন অকল কানো? ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" বাটপার নাফরমান, বাদবাকি আর ইতা মাখি তখন বাংবার কাম নাই, বাদবাকি সারা হরো। আমারে আনা দেখিয়া, আল্লাযীনা ইউমিনুনা বিল গায়ব। ভালা লাগছে নি? ইতা জিও সারা অউ সময় কামো লাগবো যেদিন আল্লার ওলি, আল্লার পাখি, ইসলামের ধ্রুবজ্যোতি তারা, ইসলামের ধ্রুবজ্যোতি তারা, নির্ভীক সাধক মুজাহিদ, গোটা পৃথিবীর কলিঞ্জার হৃদয়ের টুকরা ছিলা। মরণর একটুক আগে যে আশি দিছে আল্লামা দিলওয়ার, আপনারা আশিটা দেখছলা নি? হক কথা কও, আশিটা দেখছলা নি? হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কইতরা, জন্নতি মানষে দুনিয়া ছাড়িয়া যাইতে সারা চেহারা উজালা আনন্দ অইবো। আপনারা নেট মাধ্যমর যুগ, আমি আর বাঙ্গার দরকার নাই। আল্লামা দিলওয়ার হোসেন সাবরে আমি বাকি বুজুর্গ যেরা দেখছি না, কইতাম পারতাম নায়, আমার স্পষ্ট নয়নে দেখছি, জন্নতি এক আশি দিয়া দুনিয়া ছাড়িয়া গেছইন, ঠিক না বেঠিক? ঠিক না বেঠিক? কিওর কওম আর কিওর জমাত আর কিওর ওটা ইটা নায়। আমরা অইলাম, আমরা সব এক প্ল্যাটফর্মর। কলিমায়ে তৈবা লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ। কুনু মাইকা পুতকা লাল আছো নি? আমারে একটা দলিল দিতায় যে মক্কা মদিনাত গেটিত লেখা আছে, "It is not permission your জামাতে ইসলাম", লেখা আছে নি? "Your not permission your Fultali, your not permission ভারতর আলী আহমদ সাবিরি, your not permission your আপনার ও বিভিন্ন সঙ্গ", ওইটা আছে নি লেখা? নবীজির গুম্বুজে খাজরার মাথার উপরে লেখা। কইতাম নি? কইতাম নি? হুজুররারে জিজ্ঞাসা করো, এই গুনাগার আলী আহমদর আতে কতবার ছইছি, আল্লার নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহর মিম্বর, যে মিম্বর থাকি আমি কুরআন শরীফ আনছি, প্রায় ওয়াজো কই। অউ মিম্বর কিয়ামতর দিন বিয়ান পর্যন্ত রইবো। আমার ভাই দিয়ান আছে নি? ইনো আর জাগা নাই নি? তে আমার ভাইয়াইন যেরা জাগা থাকে বইন না। আমার এনু কইলা মায়া আছে। এসকে দুলুল্লাহ অকল উবাইছইন, ইতা কুনু বাজুত নায়। এই সেই মানি না, হুজুর একদম উড়াই দি ফেলাইতা। আল্লাহ, আমার মায়ায় আমার ভাইয়াইন আইছইন। আমি তো পথিক মুসাফির, আমি এর বদলা দিতাম পারতাম নায়। আমি চকুর পানি ফালাইয়া মুসাফির দোয়া করিয়ার, আমার ভাইয়াইন যে আল্লাহ, এক নগণ্য আলিমরে, হুরু অইলেও তো এক আলিমরে আনিবা আমি। আমি গুনাগাররে দেখাত আইছইন, আমারে কবুল করিয়া তারারে মাফ করি দেও। আমার নওজোয়ান ইগুনতারে হেদিন লিয়াকত ভাইয়ে আমারে নিয়া এক ফুয়ার কথা জিয়ারত করাইছইন, মরি গেছে রে বা অ্যাক্সিডেন্ট অইয়া, হুজুরও আছলা। আল্লাহ, আমার নওজোয়ান হিরো হুন্দা ইগুনতারে আখতা অ্যাক্সিডেন্টর মউতি মারিও না, কও আমিন। আপনারা জানইন না, আমার জানো, আমার জান থাকি বেশি মায়া আমার হিরো হুন্দা নওজোয়ান ইতার লগে। একমাত্র আমি অসুস্থ আর সময় যাইবোগি হন থাকি হনু, হন থাকি হনু। অউ এখনো তামামিল বর্ডারো গিয়া আমি আজাও লাগে, কাইল সকালে বর্ডার একবার ক্রস করা লাগে, আর নায় ভিসা বাতিল অই দিবো, বুঝছইন নি? এখন আল্লাহ তাআলায় নিতা যে কুয়াশা, অউ হাঞ্জাবালাও আইতাম পারিয়ার না আমি, যে অবস্থা, হেদিন গাড়ির ইয়ে অই গেছেগি। আল্লাহ, ও আল্লাহ, আমরা যাইন যে সংগঠনও করি, কিয়ামতর দিনও আপনে কইবায়, ডাক দিবায়, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, নফসে মুতমাইন্না অকল যেরায় আমি আল্লারে দেখছো না, আনা দেখিয়া অদৃশ্যবান, দৃশ্যবান নায়, বেজান আমি আল্লারে খুশ করতায় করি নফসে আম্মারার লগে, নফসে লাওয়ামার লগে মুজাহেদা করছো, মেহনত করছো। আর যে সংগঠনর আলিম পাইছো, লগে লগে শ্রদ্ধা করি বুকুর লগে মিলাইছো আর কইছো, সারাউ তো নবীর উম্মত, কথা অখান কইলাই যদি পারমিশন দেইন। নবীজির যে মিম্বরটা অকটা এবো আছে, কিয়ামতর দিন বিয়ান পর্যন্ত থাকবো। আল্লার রসুল ডাইনে ঘুমো, আর বামে রিয়াজুল জান্নাহ, আর অউ লগে মিম্বর, যে মিম্বরো দয়ার নবীজিয়ে খুতবা দিতা। আপনারা বেজার অইলা না খুশ অইলা? না, না, কথাটা হুনিয়া খুশ অইছইন নি না বেজার অইছইন? দয়ার নবীজি অউ জাগাত এখনো ঘুমো। একেবারে সারা জিন্দেগি কিয়ামতর দিন বিয়ানে হকলর বাদে উঠানি অইবো, ঘুমাইবা। ডাইনে আবু বকর, বাউয়ে উমর, আরেকজন আইবা ঈসা নবী। অউ মিম্বরো, অউ মিম্বরো, অউ মিম্বরো আমার ভাই অকল, বুজুর্গ অকল, ঠিক উফরে আনি, আমার তো বাট্টি মানু, অলা লাগাল পাই না, আমারে হনুর পুলিশেও মায়া করছইন, কউক্কা সুবহানাল্লাহ। আমারে পুলিশে তার ভাষায় মাতাইছে, "ইনতে মুতাওয়া ইয়া হাবিবি?" বুলে, "আইয়ুয়া।" আমি কইছি, "আমরা কই না নি, আপনে হুজুর নি, আপনে মিয়া সাব নি?" বুলে, "জি অয়।" তারা মুতাওয়া। বুলে, "তে আপনে ই জিনিসটা করইন কুনটা বুঝলাম না, আপনার দেখা দেখি আরো মানষে করবো।" আমি তারে তার ভাষায় কইছি, আর কি আমি ছইবার লাগি, ইগু সওয়াব কুনু সওয়াব নায়। ইগু সওয়াব যে ছইলে যে সওয়াব ইলা কিচ্ছু নায়, বা সওয়াব ইলা, বরঞ্চ না সওয়াব আলা। অউ নবীজির মিম্বরো রিয়াজুল জান্নাত হামাইতে, আচ্ছা, রিয়াজুল জান্নাত হেরেদি আরেকখান কই, রিয়াজুল জান্নাত অখান আপনারার জানা আছে, তেবো আমি আবার শেয়ার করিলাই আপনারার লগে, করতাম নি? নবীজি যেনু ঘুমো, নবীজি সারা জেসিম মুবারক লাগাইন, আর আবু বকর যেনু ঘুমো, উমর, আর নবীজির মিম্বরর মাঝখানর টুকরা ইখান কিন্তু জন্নতুল ফিরদৌসর এক হিস্সা, এক অংশ। কও সুবহানাল্লাহ। নবীজির অউ কিয়ামতর দিন এড অইবো, এড অইবো, শামিল অইবো। ও ভাই, অউ অখানর উফরে লেখা, বিসমিল্লাহির রহমানির রহিম। আলিম অকলরে মাতাইও, লাইভ চলের, নেটো যার, রেকর্ডিং চলের, পিছনে কেউ মাতিবা না বেশ। হাদিস অগু পড়িতাম নি? বালা লাগবো নি? কান্দিবায় নি? আল্লার গেছে কও সারা ইনশাআল্লাহ। আল্লাহ, ই কথাখান হুনার বাদে আমরার ডিসপ্লে, আমরার হৃদয়টারে নরম করিয়া দিও। আর তুমার প্রতীক গুনাগার আলী আহমদে মখতসর অইলেও এক দোয়া করমু, মুসাফিরর দোয়া আল্লায় কবুল করইন তো? আল্লাহ, এক দোয়া করমু, আর আমরারে আপনে মাফ করি দিবা, একিন রাখি আত উঠাইমু। আল্লাহ, আমরারে যদি তুমি মাফ করো না, তে আমরা যাইমু কানো, ঠিক না বেঠিক? তুমি যদি মাফ না করো তোমার বান্দারে, কও, তুমি যদি মাফ না করো তোমার বান্দারে, বলো তোমার বান্দা যাইবে। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। আরো একবার তা কইলা, উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। ঠিক না বেঠিক? I am ready your body ইংলিশে আমি আমার কইতা, আমার ইংলিশ। আপনারা রেডি আছইন নি? কইতাম নি? নবীজির মিম্বরর রিয়াজুল জান্নাত কিতা লেখা কইতাম নি? কইলে কিতা ফায়দা অইবো আমার? মাতিও না, সারায় মাতিও না। আপনারা কউক্কা হুজুর, আপনারও ফায়দা, আমরারও ফায়দা। কিতা ফায়দা? আল্লায় মায়া করিয়া, আমরারে মায়া করিয়া ইমানর মধ্যে নূর দিবা, কও আমিন। বেজার অইলায় না খুশ অইলায়? কইয়ার, কইয়ার, বাদে কইয়ার। ইস পার মে, পয়লা থুড়া মজা লাগি যাও, এন্টিবায়োটিক অই যাও। আর তাপ বেশি উঠে, মাতিও না, হুলস্থুল করে না তো মজা পাইতায় নায়। না, হুলস্থুল পরিবেশ করলে আমিও হুলস্থুল অই যাইমু। আমার থাকি বড় হুলস্থুল কেউ আছো নি? তা অইলে অশৃঙ্খলা করিও না, সময় যা। ইস پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی اتنا حسیں، اتنا حسیں گنبد خضرا، گر گنبد خضرا، اس پار میں ایسا تو ادھر کیسا لگے گا۔ আল্লাহ, সাগরর হিফারো যখন অত মজা, সাগর ফাড়ি দিলেউ মক্কা মদিনা, নবীজির বাড়িঘর, নবীজির রওজা। আল্লাহ, সুজানগরর এই ইউনিয়নো বইয়া যখন অত মজা লাগের, নবীজির বাড়িঘরর সামনে রওজা আতরো গিয়া যাতকু কইমু, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" না জানু কুন মজা লাগবো, ঠিক না বেঠিক? হাছার লগর কও বালা লাগের নি? আইজকুর গড় গঠনটা ওয়াজর একটু বালা আছে। কউক্কা ইনশাআল্লাহ। আল্লাহ, আমার সামনে ইগু কিতা? মাইক। মসজিদ, মাইক, মিম্বর, মসল্লা, মদিনা, মক্কা, বড় বড় সারার নামর ই অখরর পয়লা ম নায় নি? ম নায় নি? অউ ম থাকি মা নায় নি? অউ কথা এখান কইয়ার, হিখান বাদে কইমু মিম্বরর কথা। মায় বুঝইন, মা বাপ যেরার নাই, মজলিসো যেরার মা বাপ নাই, আত উঠাও চাই। যেরার মা বাপ নাই, সুবহানাল্লাহ, আত লামাও। বাদ বাকি সারার আত অই। অউ হুনো, অউ হুনো, জন্নতো যাওয়াওয়ালা ইজি। जन्नत में जाने के लिए बिल्कुल সুজা কারবার হয়, একদম সুজা। কইতাম নি? গোটা বাংলার মাঝে আমি গৌরব করছি, আমার আল্লারে সাক্ষী রাখি কইয়ার। আর তাহাজ্জুদও আল্লায় তো তৌফিক দেইন কম বেশ। কইছি, দোয়া করছি, দাওয়াত দিছি, সিলেট উপশহরো হুজুর আছলা। যেবায় যে প্রোগ্রাম, যে সুজানগর যাইও, সুজানগর, আপনার ভারতো হুজাই, কাঠলতলি আছে, সুজানগরও আছে, সারা আছে, শাহবাজপুর আছে। সুজানগর ইতিহাস বেগ অইতো, ইনশাআল্লাহ, ওলা বয়ান অইতো। আল্লাহ, সুজানগর থাকিয়া মদিনার জমিনো মোহাম্মদী ময়না অকলর ছবি তুমি নিষ্পাপ করিয়া, আমরা কম বেশ গুনা করছি আল্লাহ, আমরা আর গুনা করতাম নায়। আমরারে অনো বওয়ার লগে লগে গুনা মাফ করি দিলাইছো, তুমি কইছো, আল্লাহ মাফ করি দেও, কও আমিন। এন্টিবায়োটিক খাইন না নি তাপ ছাড়াইবার লাগি? তার দুকসা এখানো, ওলা দিছো দুকসা তার থাকে, আর আপনার সুইচ দেও, বাল্ব জ্বলবো নি? দইও গেছে, অউ যাও, এখানো করিয়া ব্ল্যাক টিপ দি যদি মারো, মারিয়া অগুরে কও, কাম অইগেছে, সুইচ দে, বাল্ব জ্বলবো না নি? আমরার ভিতরর ইল্লাল্লাহুর চাবি দিয়া মোহাম্মদী নাওয়ার বইটার বাল্ব জ্বালাইতা নি? জ্বালাইতা নি? তৈয়ার হে? রেডি হে? মাশাআল্লাহ কও। আল্লাহ, ہم سب না, তকবীর না। اے اللہ، ہم سب کو جنت والی سیٹ کنفرم کر دیجیے، فرمائیے آمین۔ হকলে বুঝতা নায়, কইবা ইতা আরো কিতা কইলিছইন। জন্নত ওয়ালি সিট আমরার কনফার্ম লাগে নি? আর জাহান্নাম দুজখর সিট ক্যান্সেল, দুজখর seat cancel. Never and না, নুন আলিফ জবর না, লাম আলিফ জবর লা, কুনুদিন না। আল্লাহ, আমরা জাহান্নাম আলি সিট চাই, আমরা পারতাম নায়, আমরার লাগে না। আপনে মায়া করিয়া, আমরা খুজিয়া নায়, মাঙ্গিয়া নায়, আপনে ইচ্ছা করি ইসলাম জেসে নিয়ামত, ইমান জেসে দৌলত, আর মুহাম্মদুর রাসূলুল্লাহর উম্মত বানাইছো। আল্লাহ, আমরারে শয়তানি দাগাত ফালাইয়া শয়তানর হাওয়ালা করিও না। আপনে আল্লায় জীবনে মরণে কবরে হাশরে আমরার মা বইন অকল আর আমরা লাগি তুমার হাওয়ালাত রাখিও, কও আমিন। বালা লাগছে নি? আমার ভাই অকল বুঝু, এন্টিবায়োটিক অই যাইতো নি? অর্থাৎ দইও গেছা তার এখানো করি সুইচ দিয়া বাল্ব জ্বালাই দিতা নি? আমি একটা শব্দ কই আর লক্ষ্য দিও আর আমিন কইও, কাম অই যিবো, কাম অই যিবো, খাংলা খাইত বাইন কুচ্ছু ইনশাআল্লাহ। কাম করতা নি? আর লগে লগে আরো কথা কই, আর জন্নত ওয়ালি জন্নতর সিট ওকে রিজার্ভেশন করতা নি? কাম অই গেছে, আমি এন্টিবায়োটিক দিলেই আর ওকে অই যিবো। তৈয়ার আছইন তো ইনশাআল্লাহ? মায়ারো মায়ারো নবীজির কাছে আল্লাহ, এই মুহূর্তে রে বা আল্লাহ, আমরা বিভিন্ন গুনা করিয়া শর্মিন্দা অইয়া বইছি তুমারে ডরাইয়া। এই মুহূর্তে মায়ারো নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। কও আমিন। অই গেছে, জি অয়। একটা শব্দ। মায় বুঝইন পুতের বেদনার, আপনারা আমিন কইছইন তো? আমিন, আমিন, ও আল্লাহ, আমিন, ও মোহাম্মদ মোস্তাফা। মুস্তফা নবী জামিনো। অততা আঞ্জন মাঞ্জন দিয়া, হউ যে অগু কইছলাম মিম্বরর উপরে, অগু বালা করি বুঝবার লাগি, হৃদয়ত হারাইবার লাগি কইয়ার, কইতাম নি? নবীজিয়ে জিম্মা পাইলে, জিম্মাদারি পাইলিছইন, আল্লায় জিম্মা দিয়া থইছইন। অউ মাথা মুবারকর বাউর সাইডে রিয়াজুল জান্নাত, হাদিসে কুদসি লেখা, পড়িয়ার আপনারা খেয়াল করি হুনিও। বিসমিল্লাহির রহমানির রহিম। شفاعتي لأهل الكبائر من أمتي। বাদে তর্জমা কইয়ার, কও সুবহানাল্লাহ। ইতা হুরুমুরু কথা নায়। নবীজির মিম্বরর অউ কুনাউড়ি অউ উপরে লেখা হুরু সাপর গেইট, লাম্বা মুখা মানু, আমার ই হুজুর কানো গেলা? لخت جگر جان برابر سنو میرے بات، مکھن روٹی کھاؤ پیاری حلوہ میری بات۔ یہ بندو اگر مدینہ میں جائے گا، ভাই তুম লোক, এই যদি তো না, ভাই, এবার সময় যাইব রে, ভাই, সময় যাইব, আপনারা ইতা করিও না। তাইন যদি মদিনাত যায়, আমার ই ভাই যদি যাইনগি ই গেটিত নানি, তে ইনশাআল্লাহ আত দি লাগাল পাইলিবা। তাইন ই পর্যন্ত উচা। আমার আবিদুর রহমান ভাই গেলে আত দি লাগাল পাইবা। আমি পুলিশরে কইলাম, "ইয়া হবিবি, আমারে অখানতা সোয়ার বাবাই পরিবেশ বাদ করিও না, পিছনেও মাতিও না, আগেও মাতিও না, পরিবেশ বাদ করিও না।" আর আমি দয়া করিয়া কইয়ার, বাদে আপনারা কইবা হুজুরে রাগ করছইন, কেউ ঠিকও কইও না, বেঠিকও কইও না, তকবিরও দিও না, সময় যাইব। আমি দোয়া করিলিম, ধৈর্য সহকারে ইনশাআল্লাহ হুনউক্কা। আল্লাহ, আপনার হবিবর গেছে আমরা সালাম পাঠাই দিছি, আমরার ছবি সহ। আল্লাহ, আপনে যেলা হাদিস লেখাইয়া থইছইন নবীজির মাথার উপরে, আল্লাহর রসুলর মাথা মুবারকর উপরে লেখা, "شفاعتي لأهل الكبائر من أمتي"। ইগুর অর্থ অইলো এখানে সংক্ষিপ্তভাবে যে আমি নবীজির উপরে কাইল কিয়ামতর দিন তুমরা যেগুনতে গুনা লইয়া মরি যাইবায়, মাত বুঝাইতাম পারছি না মনে হয়, নেককার উককার নায়, গুনা, বড় বড় গুনা লইয়া, কবিরা গুনা লইয়া মরি যাইবায় এগুর উম্মত, ইতা লক্ষ লক্ষ। অউ এরারে নবীজিয়ে সুপারিশ করবা, আল্লায় সুপারিশ কবুল করবা। কউক্কা সুবহানাল্লাহ। শাফাআতি অর্থাৎ নবীজিরে কইরা, আমি সুপারিশ করমু আল্লার গেছে, যেদিন কুনু সহায় রইতো নায়, কুনু নবী অকলে কুনু আওয়াজ করতা পারতা নায়, সুপ্রিম পাওয়ার থাকার বাদেও, এদিন লিআহলিল কাবাইরে, আরবি সারায় বুঝরায়, সারা বিদেশি মানু, কবিরা আহলে, আহলিল কাবাইরে, বহু বচন, এক বচন নায়। আমি যত কোটি অউক্কা, যত লক্ষ অউক্কা, যত আরব অউক্কা, গুনা করিয়া মরি যাইবা আর আল্লার গেছে ফাঁসি যাইবা, আমি দয়ার নবীজি একটা সইজদা করমু। ই জাগার নাম অইলো মুকামে মাহমুদ। আল্লায় তান কুদরতর আত দিয়া আমারে মাথাত আত দিয়া কইবা, "ইয়া হাবিবি, আয় আমার আল্লাহ, আমার হাবিব, ইরফা রাসাকা ইয়া মুহাম্মদ, আপনে মাথা উঠাইলাও, জমিনো বউত কান্দাইছি, বউত মাইর খাওয়াইছি, বউত পাত্তর মারাইছি, তাইফর জমিনো নানি বাড়িত গেছলায়।" মার বাপর বাড়ির নাম নানি বাড়ি নায়নি? নবীজিয়ে জ্বালাতন পাইয়া, কষ্ট পাইয়া, মক্কা ছাড়িয়া, আউ আউ ডাকাইয়া কান্দিয়া যাইরা, আর কইরা যাইগি, হিনু মাইর দেশ আছে, মইয়াইন আছইন, মামাইন আছইন, হিনু গেলে একটা হেল্প অইবো। ও আল্লাহ, হিনু যাওয়ার বাদে ইতিহাসের, কইতাম নি? নীরবে হুনবায়নি? অত বড় আশা লইয়া গেছইন নানি? হায় রে হায়, হিনু যাওয়ার বাদে, ইন্নাল ইনসানা লিরাব্বিহি, ভাইয়াইন আবেগিকর সহিত হুনো রে বা, আল্লায়ও নিয়া ফালাই, আল্লায় নিয়া ফালাইয়া কইতরা, "ও জিবরিল কানো?" বুলে, "জলদি যাও, আমার হাবিবর দেখরায়নি।" আল্লায় কিতা ইতা পারইন না নি? ইতা পরীক্ষার আমরার কারণে নবীজির পুঞ্জি আর তলি অ্যাকাউন্টো মাল নবীজির বেশি ঢালাইছইন। কও সুবহানাল্লাহ। মাত মনে হয় বুঝছইন না, সুবহানাল্লাহ আস্তে কইরা। নবীজি এমনেও তো নবীজি অ্যাকাউন্টো আগ বাড়াই সারা থাকি, জানি না নি? আরে সারা থাকি আগ বাড়াই নায় নি? অউ নবীজিরে আল্লায় দুখ কষ্ট দিয়া অ্যাকাউন্ট ভরাইয়া থইছইন আমরার কারণে। আচ্ছা, অ্যাকাউন্টো যদি মাল থাকে অগণন, তে দিতে আর অসুবিধা নি? দিতে অসুবিধা নি? দয়াল নবীজিরে দিয়া আল্লায় কইরা, "ওগো নবী, আমারে কাইল কিয়ামতর দিন তুমি অক্ষম করি লইবায়।" কিতা করি লইবায়? অক্ষম ইকু দুনিয়ার অক্ষম ভাবিও না। নবীর মহব্বতো পড়িয়ার আমরার মায়ায় নানি? আল্লায় লাস্টে আঞ্জা করি ধরিয়া কইবা, "ও হাবিব, আমার বায় চাইরা নি কিলা খুশ অইয়া, আপনারা অলা খুশ অও। ইয়া, ও আল্লাহ, ও আমার হাবিব, আপনারে জমিনো আমি কান্দাইতে কান্দাইতে লাস্টে সীমা আর রাখছি না, মাইর খাওয়ানিরও সীমা রাখছি না, এবো কান্দাইতাম নি। ইরফা রাসাকা ইয়া মুহাম্মদ, আমার জানে কর চিক দি মরি যাইতাম।" কউক্কা সুবহানাল্লাহ। রব্বে কাবার কসম, আমি যদি অখন কান্দি আর আমি চিক দেই, তে আপনারা কথা হুনতা পারতা নায়। আমার জানে কর এই শব্দর উপরে খালিক ও মালিকর শুকরিয়া আদায় করতাম করি। আর নবীজির মহব্বতে আপনারারে লইয়া এক চিক দি মরি যাইতাম। আল্লাহ, আমরা মরতাম নায়, যেদিনও মারো তুমি মারবায়। নবীজির মহব্বত আমরার ভিতরে হারাইয়া দেও, কও আমিন। একবার তা দিল খুলিয়া কও, আল্লাহুম্মা সাল্লি আলা। ওয়া আলা আলি সাইয়্যিদি মাওলা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। আল্লাহ, আয় আরহামার রাহিমিন, আমরা খুঁজিয়া নায় মাবুদ, আমরা মাঙ্গিয়া তাবিজ করিয়া নায়। আপনে মায়া দয়া করিয়া রহমানুর রাহিমে নবীজির উম্মত বানাইছো। আমরারে বেপথ লইও না। নবীজির তরিকার আখলাকে নবীজি আমরারে রঙ্গাইয়া আল্লাহ তুমার হাওয়ালাত রাখিও। আর যেদিন দুনিয়া থাকি নিতায় ইমানর সাথে নিও, কও আমিন। অউ দেখছো নি আমার ভিতর কান্দিলে জুশ আয়। আমি আপনারারে না কইয়া পারিয়ার না, বাংলাদেশ কুনুদিন কইছি না, মনে অয় ইন্ডিয়াত কইছি। আমি কয়েকবার আমার হার্টো অসুবিধা অইছে, ডাক্তরর গেছে নিছইন। অউ অলা জজবা, তালবা জবানা, জুশ আইও, শের গজল গাই। আমি তো ইতা হজরত শেখুল ইসলাম সাব হুসেন আহমদ মদনী রহমতুল্লাহ আলাইহির ছেলে সাহেবজাদা বড়, অউ তাইন মাথা থাকি রুমাল খুলিয়া দিলাইছইন। তাইন টেকা 50টা দিছইন, আমি নবীজির শানো শের কইছি, অলা শের কইছি, আইজ থাকি 29-30 বছর আগে, যেটা শের মোল্লা জামিয়ে গিয়া যুদি মদিনাত পড়িতা, তে নবীজিয়ে কইরা এনে আটকাও। আমি দিলওয়ার হোসেন সাদি সাবর ওয়াজো হুনছি, মোল্লা জামি রহমতুল্লাহ আলাইহি কথা কইছইন, আল্লাহ, বড় বড় অলি অকল গেছইন গি, আমরা কার গেছে দুখ কইতাম, কার গেছে গিয়া দোয়া লইতাম, ঠিক না বেঠিক? ও ভাই, সংগঠন যেছায় যেছায় করো রে, কিয়ামতর দিন এক নামউ ডাকিবা, কইতাম নি একটা? খেয়াল করি হুনিও। दुनिया के मुसाफिर, কিতা কইছি? মুসাফির কইছি না নি? দুনিয়ার যত মানুষ আছো, সব মুসাফির। প্ল্যাটফর্মো গিয়া, রেল স্টেশন, কুনুদিন দেখছো নি যে এই ডাব্বা বায় জমাতে ইসলাম কওমি কেউ ঢুকিও না, লেখা আছে নি? মদিনাত লেখা আছে নি? মক্কাত লেখা আছে নি? রিয়াজুল জান্নাত লেখা আছে নি? কুনু কিতাবো লেখা আছে নি? কিচ্ছু নাই। দুনিয়া প্ল্যাটফর্ম। কেউ যুদি কয়, "এই, তুমার বাড়ি কানো?" বুলে, "সুজানগর।" বুলে, "তুমার টিকেটো কিতা লেখা দেখি, তুমি জমাত করো নি?" ইলা কুন্তা আছে নি? টিকেট দেখবো কনফার্ম নি, ও এসি, মাশাআল্লাহ। তুমি খাসত জমির মানুষ, তুমি তো এসিয়ে যাইতায় পারতায় নায়। Get out, get out গো, ইলা কইতে পারবায় নি? ও ভাই, রেল দি আমি সময় কম। दुनिया के मुसाफिर, रहना नहीं किसी को, जारी तेरा सफर है, मंजिल तेरा कब्र। মঞ্জিল কানো? কবরো, বেডরুম, আসল জাগা কবর। এই কবরো যাইতে, রেল স্টেশনো উঠিয়া কানো যাইতায় বুলে ঢাকা। বুলে, "তুমি ইয়ো নি, জাল বেশ খাও নি না কম খাও? তুমি বাঙালি নি না সিলটি? তুমি চৌধুরী নি না নবাব? তুমি গুলাম নি না জমাতি? তুমি সুন্দর নি না ফুলতলি? তুমি দেওবন্দি না তুমি পাবন্দি? তুমি পাবন্দি না চাবন্দি?" ইতা কুন্তা মাতাইতা নায়। ইনু দুনিয়া মুসাফিরখানা, মাল দৌলত বাজারো আইছো বাজার। ও মন বেপারী, জাগিলে না হবে ঘর চুরি, জাগিলে না হবে ঘর চুরি, ও মন বেপারী। জাগিনু, ইনু বেপার করাত আইছি আখেরাতর সামান, ঠিক না বেঠিক? আর তুমি উড়ি লইছো নি, না কদু লইছো, না মাছ লইছো, যার যারই তৌফিকর কথা। কেউ শাক নিবো, কেউ ইলিশা নিবো, কেউ গোয়াল মাছ নিবো, কেউ আউরার মাছ নিবো। যা ভোট দিবেন কিসে বুলে, যার যেবায় পুষে, তো নাই যার যেবায়। আমার দেখানির উদ্দেশ্য অইলো, দুনিয়া আম মুসাফিরখানা, ট্রেন তৈয়ার হ্যায়। ট্রেনর সময় অওয়ার বাদে যুদি কও, "আমি জাতের চৌধুরী, ফাঁচকু ভাই লন্ডন যখন তারে কইস ট্রেন রাখতো, রাখবো নি? রাখবো নি?" সময় আইবো, বিনা আজরাইলে বাফড়ার, বিনা আজরাইলে বাফড়ার হইবো রে মরণ, না হইবো জনাজা গোসল, না হইবো দফন। মহব্বতর সাথে একবার চা জিকির করিলাও, কিতা লাগি জিকির করাইয়ার বুঝবায় তো, সওয়াবর সওয়াব আর হুজুরর ওবায়দি তুরা ট্যাবলেট অই যিবো। লা ইলাহা, জুরে জুরে। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। এক নাও জন্নত মে জানে কে লিয়ে। আপনারা কইছইন, "হুজুর জি, জন্নত ওয়ালি seat confirm, reservation চাহিয়ে।" মাত্র এক নাও আর এক বইটা, দ্বিতীয় বিকল্প ব্যবস্থা নাই। কউক্কা সুবহানাল্লাহ। কুনু নাম আইতো নায়। আমারে যদি কেউ পারো, চ্যালেঞ্জ দিয়া যাইয়ার, আল্লায় বাঁচাইলে আইমু। কইও কুনুখানো কুনু কিতাবো লেখা আছে নি? দুনিয়ার আমার লাখান কিছু অবুঝ, কিছু কম বুঝালাইনতে অউ সারা মাইরও লাগাইন। আর আল্লায় যারারে বুঝ দিছইন, আল্লায় আকলে সলিম দিছইন, কোরআনে করিমরে মৌর বাজার লগে মিছাল দিয়া, মধুর বাজার লগে আল্লার কোরআনর পাখি অকলে মৌ বার করি করি দিয়া আমরা বমরা অকলরে গেছইন, সারা জীবন মৌ খাইতাম পারমু যদি লাইনে থাকি। কও সুবহানাল্লাহ। আবাই বড় বড় ইসলামর চিন্তাবিদ কোরআনর পাখি অকলে জিন্দেগি ভর জিন্দেগি তফসির করি করি, আলির মাও মুফসির, টালির মাও মুফসির, টালি হকল মুফসির, আন্তর্জাতিক মুফসির। আর আপনার যদি তফসির করনেওয়ালা আমার গেছে গুজরিছইন কয়েকজনর মাঝে, তা থাকি হিট লিস্টর আল্লামা দিলওয়ার হোসেন সাদি রহমতুল্লাহ আলাইহি। এতে কেউ বাদ পাও, বালা পাও, কয়েকজনর মাধ্যম থাকি বাংলার জমিনো, আমি ইতিমধ্যে মুসাফির মানুষ, হকলর নাম স্মরণ নাই, আল্লার আশিক অকল রুইয়ে রুইয়ে জমিনর কথা কইয়ার, গুজরিয়া কোরআনর মেহনত করি, মধু বার করিয়া দিয়া গেছইন গিয়া। এখন আমরা ওটা খাইয়ার, আর ওটা আমরা আপনার উপভোগ করিয়ার, ঠিক না বেঠিক? দিন রাইত আল্লার মহব্বতো তফসির আর তফসির, তফসির আর তফসির, তফসির আর তফসির। এবলা বাবারে, মৌলানা আলী আহমদ আলিফ বে তে জানইন না, তাইনও মুফসির। মাদ্রাসাত কুনে তাইনও মুফসির, হেইনও মুফসির। আর আগর মুফসির অকলর আল্লাহ, আল্লাহ আরহামার রাহিমিন। আমার সামনে হেদিন মানুষে কে নবীর হাদিস ভুল পড়ের, আমি তো আর কুনতা জানিও না। আর এর আগে কিতা কইছইন জানো নি? বিশ্বনন্দিত মুফাসসিরে কুরআন, আমুক আমুক, ও আল্লাহ, কার বা জামির খেওয়া, কার উদ্দায় খাওরে বাবলা ঠাকুর চিনো না। ও বাংলার মুসলমান, হে মর্দে মুজাহিদ বাংলার, আপনার নক্ষত্র অকল, কোরআনর পাখি অকল হুনো। শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি কুশিয়ারা নদী বন্দুক লইয়া আইছইন না, ডেগার লইয়া আইছইন না, আর মাকিত এই করমু সেই করমু ইতা করছইন না। যত সময় মাকিত খালি কইবে, "এই বাটপার, এই বাটপার, আমি সত্য, আমার ওটা হক", কুনুদিন সমাধান অইতো নায়। শাহজালাল মুজাররদে ইয়ামনিয়ে মুসল্লা বিছাইয়া আইয়া আল্লার এশ লইয়া সইজদা করছইন, আজান দিছইন, সব বাতিলি শেষ অইগেছে গিয়া। মুসল্লা সজদে কে জরিয়া সে, রাত কি রোনে কি জরিয়া সে, রাইত মুসল্লার মধ্যে কান্দিছইন। ও সকল উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, সাব্বাহা লিল্লাহ পড়িয়া জলদি বইটা পাও। ভাই, পৃথিবীর এক প্রান্ত থেকে অপর প্রান্ত সুজানগর পর্যন্ত, পৃথিবীর এই মুড় থাকি হে মুড়ে, গোটা রুয়ে দুনিয়ার এক প্রান্ত থেকে অপর প্রান্ত, বাতিলের আবায় আক্রান্ত, এমন এক প্রতিকূল অবস্থায় এমন একজন মহান মনীষীর আগমন হয়েছিল, যাহার ভবিষ্যতের কথা প্রচার করেছেন সৃষ্টিকুলের সম্রাট নবী রসুলগণ। বন্ধুগণ, আল্লাহকে ওয়াস্তে, এক এতিম বাচ্চা, মা নাই, বাপ নাই, চাচাইন নাই, মইয়াইন নাই, মামিন নাই, মামাইন নাই, সারায় বিরোধিতা করছইন, অত বড় আশা লইয়া গেছইন। যাইগি মার বাপর বাড়িরে কিতা কইন আপনারা? নানি বাড়ি গেছইন তাইফো। ও আল্লাহ, অত মাইর মারছইন রে আল্লাহ। আমরার নবীজিরে কান্দরে ভাইয়াইন, কান্দিলে বেহেস্তর ফয়সালা অইবো। ওলা মাইর মারছইন। দয়ার নবীজিয়ে উপরে দিয়া আল্লার বায় চাইছইন। জিব্রাইলে আইয়া কইছইন, "ও হাবিব, সালাম করিয়া আল্লায় পাঠাইছইন, আপনে যদি ইজাজত দেও, তে হাবুগুলিন্তরে মিসমার করি দিতা।" সংক্ষেপে কইয়ার, নবীজিয়ে কান্দি কান্দি কইছইন, "না, না, না, আমার ইগুনতায় বুঝরা না, ইতারে আমি বদদুয়া করি হালাক যদি করিলাই, আমি দিনর দাওয়াত কার গেছে দিমু?" ঠিক না বেঠিক? হ্যাঁ, ইতিহাসের পাতায় বিদ্যমান, প্রেমের আসনে যবন বসিল শয়তান। ও মায়ার নবীজি, মাই নাই, বাপ নাই, এতিম বাচ্চা। মেহনত আর ধৈর্য ধরলা গতিকে আইজ সুজানগরর মুসলমান নবীর নামে কান্দিতাম পারিয়ার, নবীর নামে এশ দেখাইতাম পারিয়ার, ঠিক না বেঠিক? হ্যাঁ, আল্লার মায়া লাগলো। إذا جاء نصر الله والفتح، إذا جاء, তফসির উঠাও দেখো, নবীজিয়ে ধৈর্য ধরছইন, আর নবীজিয়ে মেহনত করছইন, ধৈর্য ধরছইন, আগুয়াইয়া গেছইন, মেহনত করছইন। আল্লায় কইলা, "রে আমার হবিব, ইতা কিতা মাতিরা? আমি গুসা করি তান গেছে পারমিশন চাইয়ার, অগুন্তরে দুইও ফার সামনে এখানো করি গুড়া করি নিতাম, যেতায় পাত্থর মারি নবীজিরে অজ্ঞান করিলিছইন।" এরে নবীজিয়ে কইন, "اللهم اهدنا قومي فإنهم لا يعلمون।" ও আল্লাহ, আমার ইগুনতায় বুঝরা না, অগুন্তরে মাফ করি দিলাও। ও আল্লাহ, মায়ার নবী আর পাইবায় নি? অতাত জজবা দেখাও, অতাত খেলা দেখাও। আমার ভাই অকল, অউ কারণে আমরা ইনু আত আটাইয়া, আর ইনু এই করিলাইমু, আমি ছয়টা ডিগ্রি লইয়া আইছি, আমি বিশ্বনন্দিত, আমি আপনার হাটহাজারী, আমি দেওবন্দি, আমি অমুকি, আমি হমুক, ইতা করিয়া মাটির সমাধান হবে না। সমাধান যদি করতে চাও, অউ মাথা অগু আল্লার কুদরতর পাওয়ার রায়, সারা জগতর মানুষ, দিলওয়ার হোসেন সাদি সাবরে একজন মানষে প্রশ্ন করলো, "হুজুর, আপনার জীবনে অত বয়ান করইন, অত তফসির করইন, ওয়ার্ল্ডর মধ্যে আপনে ওয়াজও দেখি, আমি দেখছি গতিকে কই, ইতা আপনে খানি দেইন না কেনে?" আল্লার বন্দায় কিতা উত্তর দিছইন জানো নি? "আমি তাহাজ্জুদর টাইমে আল্লার গেছে মাঙ্গি।" কও সুবহানাল্লাহ। শেখুল ইসলাম আরবুল আজম হুসাইন আহমদ মাদানী নওয়ারাল্লাহু মারকাদার তান শাগিদ লাগি তৈয়ব সাবে মাতাইছলা যে আপনে ঘন্টা পর ঘন্টা তফসির করইন, আপনে দেখি ওয়াজও খানি দেইন না, আপনার কুন্তা গলাত আটে না। বলে, "میں نے فتهجد به نافلة لك।" হাউজে কৌসরর পানি খাইতে যদি চাও, তাহাজ্জুদের সময় খালি নিদ্রা ছাড়ি উঠি যাও। ও ভাই, সারা খেলা নেলা, তারা কিতা আছলা জানো নি? তারার জমানাত কুনু বেজালও নাই, কুনু ফিতনা নাই। যেইন যে সংগঠন করউক্কা, খালি কুন্তা কওয়ার লগে লগে আমারে এখান কথা কইতা পারবা নি? বড় বড় যত বুজুর্গ অকল গেছইন, তারার মাঝে কুনু দ্বন্দ্ব আছিল নি? কুন্তা আছিল না। মানষে ভাত খাইতা করি পাগল আছলা, মানষে জুতা ফিন্দাইতা করি পাগল আছলা। দ্বন্দ্ব আলী আহমদর লাখান যে তিন টেকি যেরা, নমাজও নাই, রোজা নাই, সারা রাইত ওয়াজ করলো, আমার লগে ভারতর কথা কইয়ার, আমি নমাজ পড়িয়া হে উঠি রইছে না নমাজে। চাইরটা পাঁচটা ওয়াজ করে। আমি কইলাম, "হজরত, নাম আর লইয়ার না, নমাজ পড়তা না নি?" বলে, "দেখা যায়গা, আভি সুস্তি আ গিয়া।" এখন বলে তার আলসি আইছে, এখন আর পড়তো নায়। আল্লাহ, আমি আপনারারে কইয়ার, আলী আহমদর পাগল যেরা, হুজুর না অইলে অয় না, নজওয়ান অকলরে কইয়ার, ভাই, নমাজ পড়ি, নমাজ পড়ি, ও আইজু ওয়াজ ওয়াজ হুনিয়া দোয়া করি যাইবায়, কতর ফজরর নমাজ যাইবোগি, একেবারে মিছা কইলাম নি, ঠিক না বেঠিক? নমাজ পড়িও, ও সারা কাম আইবো, এক লাইনো সারা থাকমু, ট্রেন আইছে, ট্রেনো জানাইয়া দিবো, আপনারা লক্ষ্য করইন, কয়টা মিনিটে ট্রেন আইয়া অত নম্বর স্টেশনো ঢুকি গেছে, কয় না নি? আমরার যার যারি সময় আইবো, আর যাইমু গিয়া দেখমু ইন্না লিল্লাহ। সারা বড় বড় বুজুর্গ অকল যেরা কোরআনর ফাকি কইতাম, এরা কোরআনর মেহনত করি আল্লার আপনার অনলাইনো, প্রথম লাইনো। আর আমরা বাটপার অকলরে আল্লায় কইতরা, "যাও, যাও, আল্লার হালাল, যাও, আল্লার বেয়ান্দাজ অকল।" কারে কইবা জানো নি? নমাজ নাই, রোজা নাই, নমাজর খবর নাই, শুক্রবারে ফারা তকিয়া এগু ফিন্দিয়া গিয়া, চুবাইল্লা, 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 থাবড়া ছুটে। ওলা থাবড়া খাইবায়, থাবড়ার কুনু সীমা নাই। আর হামেশা যদি নমাজ পড়ো, কুন্তার খবর নাই, শুক্রবারে, সাল্লাল্লাহু আলা সাইয়্যিদিনা, শুক্রবারে। আইতে যাইতে মনাই মাঝি আর খাসলো রক্ত মৌ আছে। হ্যাঁ? আল্লারে ইতা কিতা মনো করছো? হামেশা নমাজি মানুষ, আল্লায় কইতরা, অউ কুনু মানুষ কামিয়াব, যেরায় নাকি পাঁচ ওয়াক্তর নমাজ আমি আল্লারে ডরাইয়া পড়ে। কও সুবহানাল্লাহ। বুঝছো নি কথা? কইতাম নি? হিকান মনো আছে নি? অউ যে কইতাম শাফাআতি। আল্লার নবীজিয়ে কইতরা, "আমারে পারমিশন দিবা, আমি তুমাতানরে লইয়া যাইমু।" আল্লারে কইমু, "আল্লাহ, আমার গুনাগার অগুনতারে মাফ করি দেও।" আল্লায় কইবা, "ও হো," আমরা ভাষায় কইয়ার, "ও, আপনে বনু নি, আপনে সইজ্জাত গেছো গিয়া খালি কান্দিছো। আমি গুনাগার যেগুনতরে ঘোষণা করলাম দুজখো দিতাম, হাবুগুলিন্তরে আমি মায়াত, আপনার মায়াত পড়িয়া আমি মাফ করিয়া বেহেস্তো দিলাইছি।" কও সুবহানাল্লাহ। ও সুজানগর মুসলমান অকল নর নারী, আমি কইছলাম ইগুর নাম আপনারা কইছইন মাইক, মাইক কইতে মো, মদিনা কইতে মো, মক্কা কইতে মো, মসজিদ কইতে মো, মিম্বর কইতে মো, মুসল্লা, মানে যত বড় বড় নাম মো নায় নি? অউ হুনো, মায় বুঝইন পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক গুরু আছো, পয়সার বড়াইয়ে বুঝাইরায় না, লন্ডন গেছোগি, আমেরিকাত গেছোগি, আর এখন আর গার বাড়িয়ে বুড়া বেটার বুড়া বেটির লগে যেতা, আপনারার কথা কইয়ার না, যেতা মনে কয় এতা ব্যবহার। বাপে কইতরা, "ও বাবা, ওষুধ অগু কিতা কইছলায়, ওষুধ তো বেশ, অগু কুন টাইমে খাইতাম?" তুমার সেন্টিমেন্টও ধরি লইছে। "আমি আমেরিকাত থাকি, আমি অত টেকার মালিক, বিয়ানে নু কইলাম, কয়বার কওয়া লাগে?" ইতা কইন নি? কইন নি? ইতা আরো কত অশ্লীল ভাষা করইন। মায়ে কইতরা, "ও জান, কানো যাইতরায়?" "মরি গেছি রে বা, খালি বাতানি লাগে নি?" আপনারার কথা আগে আগলাইছি, আপনারা কউক্কা না। ও ভাই, মা বাপরে দুখ দিও না। বাপ জন্নতর দরওয়াজা, মা জন্নতর ঘর। ইয়া আল্লাহ, আরহামার রাহিমিন, যত ইবাদত করো, যদি মা আর বাপ খুশ থাকইন না, কুন্তা কাম অইতো নায়। আও, আরক মাত মাতি। আল্লায় অত বড় নিয়া ফালাইয়া কইন, আমার ভাই চাও, কেনে আল্লায় নিয়া ফালাইতা কেনে? মাতখান আপনারা বুঝরা নি? আল্লায় তো নিয়া ফালাইবার কথা নায়, আল্লাহ দুঃখিত অইবার কথা নায়, আল্লাহ বেনিয়াজ, আল্লাহ সারার মালিক। আল্লায় আমরার কারণে কইন, হায় রে হায়, হায় রে আফসুস, দাড়ি নাই খালি মুছ। হায় রে আফসুস, আর দাড়ি নাই, এক মিসাল দিয়ার, দাড়ি নাই খালি মুছ। আউয়া ছাড়ার বখার ডুম, সারা রাইতে এক ঘুম, না নি? আল্লায় কইন, আমার অগুন্তারে আমি ইচ্ছা করি, তারার ইচ্ছে নায়। ইমান দিছি, ইসলাম দিছি, জন্নতর সিট তারার রিজার্ভেশন দিতাম। তারা গুনা করইন, রাইত 12টার বাদে আল্লায় অনু আইয়া ডাকইন, "আছো নি কেউ আমার গেছে মাফ চাইতায়?" আমার নওজোয়ান অকলরে বিশেষ করি কইয়ার, কুল্লুর কুল্লুর অগুত খালি লেংটা ছবি দেখরা। কও চাইন, ই সময় আল্লাহ বেজার অইবা না খুশ অইবা? আল্লারে খুশ করতা নি না বেজার করতা? ও ভাই, ইগে আমরারে নিল রে, ইগে হারি দিল রে, এই এরি এরি বিন্নাছে, হারি দিছে রে ভাই, হারি দিছে রে। আমি আপনারার পাওখানো সুজানগর যত আমার মায়ায় আইছইন, ইতিহাস রাখতাম কইছি, আউক্কা জন্নতর লালচে কইয়ার, 12টার বাদে সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশা কালে, সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার পাগল অকলে বড়ি বাইন কলবের জিকির দিয়া। অউ টাইম খানো যত বড় বড় বুজুর্গ অকল আছলা, তারা এই দেশরে স্বাধীন করতে হাজার হাজার উলামায়ে কেরাম অকল শহীদ অইছইন। ই সময় কেউ আর কইছইন না বুলে, "না, আপনে নু অতার গুল টুপি পিন্দইন, আপনে নু ছয় রঙর টুপি, আপনে নু হউ সংগঠন।" এই দেশরে ব্রিটিশ থাকি বাঁচাইতে গিয়া, রাখতে গিয়া, সব হাজার হাজার সব সংগঠনর ইতিহাসর পাতায় বিদ্যমান, ইতিহাস প্রমাণ, লড়াই করিয়া বিতাড়িত করিয়া দিছইন, ঠিক না বেঠিক? শাহজালাল মজররদে এমনিয়ে আইয়া তান বাইগনারে লইয়া গড় গোবিন্দর রাজত্বত যেমনে আজান দিছইন, সাততালা ভাঙ্গিয়া, হযরত শাহজালাল বাবা এমন বাসিনী। অত সুন্দর টান দিয়ার কেউ আর কুন্তা থাকি লড়েও না। অন্তত তকবির এগু দেও। দেও। মাশাআল্লাহ, হুনো। শাহজালাল মজররদে এখন হুনরা নি না না? হুনরা নি না না? স্টপ, হামুক মন করো। তাইন শাহজালাল আছইন না নি ঘুমো? আছইন না নি? সিলেট। অউ মসল্লা বিছাইয়া, ই তারা এই করমু, হেই করমু, বই যাইমু, মোনাজারাত বই যাও, কম্পিটিশন, এই সেই ইতা করছইন না। তারা যেতাও করছইন, জন্নতো যাইবার লাগি আর দুনিয়াত কামিয়াবর লাগি মাত্র এক ট্যাবলেট বারাত থাকি লইয়া আইছি, কইতাম নি? সারায় মাতইন না কেনে? আরে জন্নত পাইবার লাগি, আল্লাহ পাইবার লাগি আর সারা এক লগে এক প্ল্যাটফর্মো কামিয়াব অইবার লাগি মাত্র এক অ্যান্টিবায়োটিক আনছি, এলুকেটিন ডিটি বারত থাকি, অগু কইতাম নি? কইতাম নি? আমল করবা নি? সারা সময়টা খোদার কসম শেষ অই যাইবোগি। রাইত সারা ঘুমানির বাদে অজু করিয়া, মসল্লাত দুই চাইর রাকাত পড়িয়া, যেলা বুজুর্গ অকলে চাইদিরে এমনে আরবর ভাষায় যেমনে কইন, আল্লাহ, কুরআনর পাখিয়ে যেত কইন, আমার মতো ছিঁড়ামিড়া একজন নগণ্য 3 নম্বরে দেখি, আল্লাহ দিলওয়ার হুসেন বাংলাদেশ, ইতা কিতা কইন, খত চিঠি যায় না নি আল্লাহ ঘরো হামাইবার লাগি? ও মাই, যে জুটিয়া কইন, 3 নম্বরে দেখি আমার মতো একজন নগণ্যর নাম আইছে, ইতা অলা চিঠি দেইন, বাটা দেইন। আর আল্লারে কইতরা, আল্লাহ কইয়া চিঠ দিতরা ইতা ওয়াজো। আল্লাহ, অউ আমার সায়েদী হুজুর অউক্কা, আর যত হুজুর অকলে আল্লাহ, কওমি অউক্কা, আর ফুলছড়ি অউক্কা, মাবুদ, তুমি জানো কে হকো আর কে না হকো, কেউ তো কইতা পারতাম নায় কে কতটুকু। আল্লাহ, তুমার হক্কানি আলিম অকলে আমরারে কুরআন থাকি মধু বার করিয়া আমরার ছেলে সন্তান অকলরে দিয়া গেছইন, যে যায়, আল্লাহ, অউ মধুরে সহিভাবে পান করা, ভক্ষণ করার তৌফিক দান করো। তবে এক ব্যবস্থা, কইলে ইয়ার এক ব্যবস্থা, রাইত কান্দো, মুসল্লাত হকলে, হকল শ্রেণীর কান্দিয়া কও, "আল্লাহ, এক আমিনার লাল, এক আব্দুল্লাহর লাল, এক এতিম নবীজিয়ে সারা বিশ্বর মধ্যে ইল্লাল্লাহর আওয়াজ পৌঁছাইলা কিলা, কুরআন পৌঁছাইলা কিলা। আমরা ঘরে ঘরে আলিম, আল্লাহ, ইতা আত আটাইলে কাম অইতো নায়। বেটাইন বেটিন সারারে এক বাক্যয় তাহাজ্জুদর নমাজ পড়ি কান্দিয়া আল্লাহর গেছে মাঙ্গো, রব্বে কাবার কসম, হকল সমস্যার সমাধান ইনশাআল্লাহ।" আল্লায় ওয়াদা করছইন, আল্লায় ওয়াদা, কউক্কা ইনশাআল্লাহ। এর বাদে সংগঠনও বেজার লাগতো নায়, কুন্তাত লাগতো নায়। যেলা ট্রেইনো বইলে সালাম করি, "আসসালামু আলাইকুম।" "ও, আপনার বাড়ি কানো?" বুলে, "আমার নাম তো করমতৈল, সুজানগর।" "আচ্ছা বউক্কা, সিট পাইছইন না নি?" বুলে, "না।" যদি বালা মানুষ অয় তে কইবো, "আচ্ছা উস্তাদ বই যাউক্কা।" যদি বালা মানুষ কইবো না নি, "বই যাউক্কা", কইবো না নি? কারণ হে জানের মানুষটায় সিট পাইছে না, বালা মানুষ, ভদ্র মানুষ, হয়তো কনফার্ম সিট অইছে না। ও ভাই, ট্রেইনো বিমানো উঠিয়া কেউ কেউররে কয় নি, "তুমি কুন দলর?" কয় নি? ইখান জানে, দোয়াই আল্লাহর যদি স্লিপ করে। আল্লাহ, অউ সেন্সে, অউ মিজাজে আমরারে নবীজির উম্মত হিসাবে, আর আপনে এক লগে, ও আল্লাহ, নবীজি নাও, আর বইটা আল্লাহর রসুল ড্রাইভারি করবা, আমরা মোহাম্মদী ময়না অকলে সহিভাবে যত চলমু, আমরা প্যাসেঞ্জার অইমু। দুনিয়ার মসজিদ, মাদ্রাসা, সংগঠন, সম্মিলন যেতাউ করো, আল্লাহওয়ালা যদি অয়, নবীজিয়ে ড্রাইভারি করিয়া গিয়া আল্লাহর সামনে জন্নতুল ফিরদৌস, 1 ঘন্টা করে যাও, নবীজি যেন ঘুমোইখান জন্নতুল ফিরদৌস কইছি না নি? এড অইবো। আর আল্লাহ দিয়ে তান কুদরতর আত দি নবীজির আতো দিবা, আর আমরা হাউজে কৌসরর পানি খাইমু। আর আল্লায় তান কুরআনে করিমর তিলাওয়াত হুনাইবা, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমারে যদি মায়া থাকে, আপনারা মুসাফা লাগি আইবা না, দোয়া লাগি আইবা না? আমি অত দূর এখানে বর্ডারর কান্দাত যাইতাম, আল্লাহ তাবারাকা ওয়া তাআলা মায়া করতা, দোয়া করি যাইও রে বা। অউ যে জিনিসটা কিতা করলায়? বয়ান অইবো হুজুরর, আমি মুসাফির রে বা, আমি দোয়া লওয়াত আইছি, দোয়া খান করিয়া যাও। আপনে কউক্কা। আগামী বছর মাহফিলর জন্য দিবা। ভাই, আগামী বছর প্যান্ডেল দিবেন জনাব তারিকুল ইসলাম। এবং আমরা আজকের মেহমান হযরত মাওলানা আবুল হাসান সাদী সাহেবের বয়ান করবেন, ঢাকা থেকে আগত, একটু পরে বয়ান করবেন আপনাদের সম্মুখে, আপনারা সবাই উপস্থিত থাকবেন। ভাই, এখন মুখতসর মুসাফির এক দোয়া করমু, তারপরে হুজুরে বয়ান করবা, তবররুক শিন্নি আছে। আগামী মহফিলের জন্য, প্যান্ডেলের জন্য, হ্যাঁ, জনাব তারিকুল ইসলাম শহীদ স্পেন প্রবাসী, নারে তকবীর, মাশাআল্লাহ, 20,000 টেকা আল্লাহর বন্দায় দিবা। আচ্ছা, 10,000 টেকা দিবেন জনাব শাইরুল ইসলাম কাতার প্রবাসী, 10,000 টেকা দিবেন ইনশাআল্লাহ। আচ্ছা ভাই, সুমন আহমদ দুবাই প্রবাসী। আরে ভাই, 20,000 কইলাম তো। নিচরটা? ইগু কিওর, সুমন আহমদ সাব, আপনার 20,000 টেকা। 10,000 টেকা জনাব শাইরুল ইসলাম সাব, কাতার প্রবাসী। আচ্ছা, 10,000 টেকা দিবেন জনাব লিয়াকত আলী সাহাব, কুয়েত প্রবাসী। সাব্বাস বেটা, আব্বাস। মাসুম আসল ভাই, 10,000 টেকা। জনাব নজমুদ্দিন শানু মেম্বার সাব, মাশাআল্লাহ। খানো রে বা, খানো। ও আল্লাহ, সভাপতি, তান মা বেমার রে বা, দোয়া করতায় না নি? দোয়া করতায় না নি? আল্লাহ, 20,000 টেকা দিবা জনাব আব্দুল্লাহ ফাহাদ জসিম ভাই। সাব্বাস, সারাই মিলাইয়া এশকে দুলুল্লাহ, নারে তকবীর। আল্লাহ, একজন মহিলা অসুস্থ। আল্লাহ, একজন মহিলা অসুস্থ, আর আমার সুমন ভাইরে দোয়া করবা নি, তান মা বেমার। ইয়া আল্লাহ, আমার আতরও মনে হয় গেছে নি কি কিতা নি, আল্লায় জানো। আচ্ছা, আল্লায় যদি হায়াতে বাঁচাইন, ও নবীজির আশিকান, আগামী বছর আমারে আনবায় নি? হাছাউ আনবায় নি? আচ্ছা, যদি কমিটি আনইন, আল্লায় তৌফিক দেইন, আমিন ইয়া রাব্বাল। জি। দক্ষিণ সুজানগর মাসুম আহমদ 20,000। দক্ষিণ সুজানগর মাসুম আহমদ 20,000। اللهم ربنا آمين يا رب الراحمين يا أرحم الراحمين। আমার সঙ্গে সারায় বলো, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আল্লাহ, কওয়ার অনেক আছে রে বা মাবুদ, আমি বেমারি মানুষ, আমার হার্টে এখন যারের না, জজবা উঠি গেছে। বাংলাদেশর মাঝে ইলা জুশ উঠিছে না, আইজকে যেলা জুশ উঠছে রে বা আল্লাহ। আল্লাহ, আগামীতে আনাইয়া তুমার গুনাগার আলী আহমদ যদি বাঁচিয়াইমু। আল্লাহ, আমার ভাইয়াইন্তে বড় মেহনত করি এই অনুষ্ঠান করছইন। যত ভাইয়াইন্তে আল্লাহ আমার লিয়াকত ভাইর লগে মিলিয়া, সনু মেম্বার থাকি লাগাইয়া যতই আল্লাহ এই কম দিনর ভিতরে এই আয়োজন করিয়া নবীজির মহব্বতে আমরারে আল্লাহ এখানো করছইন। আল্লাহ, সারার মেহনতরে কবুল ও মঞ্জুর ফরমাও। আল্লাহ, আমার নওজোয়ানরে কবুল ফরমাও। আয় আল্লাহ, আমার শানু ভাই, আম্মা জানরে লইয়া, ইয়া আরহামার রাহিমিন, আম্মার দুয়ার সদা চাইছইন। আমরা সারা মুমিন অকলে কইয়ার তান মারে সুস্থ করি দেও, ইয়া আল্লাহ। আমরা যতর মা অকল আছইন সুস্থ করি দেও। আল্লাহ, এই অনুষ্ঠানরে কবুল ফরমাও। ফরমাও, আমার নওজোয়ান অকলরে কবুল ফরমাও। ইয়া আল্লাহ, হে করিম, হে রহিম, হে রহমান, আগামী, আয় আল্লাহ, এই অনুষ্ঠান খান করার লাগি, পিন্ডালর লাগি যতই দিছইন, আয় আল্লাহ, সারার দেওয়ারে কবুল করো, সারারে রহম করম করো। আর আইজকুর যেখানো আমরা বইয়া আল্লাহ তুমার নাম লইলাম, বড় ভালা লাগলো, ইখানোর খরচর লাগি যতই অংশগ্রহণ করছইন, সারারে কবুল ফরমাও। আল্লাহ, আমরার গুনারে মাফ করি দেও। আল্লাহ, আমি প্রত্যেক মুসাফির, আমার গেছে কুনু পুঞ্জি নাই। আল্লাহ, মানষে তো জানইন না, আমার গেছে খালি গুনা। আল্লাহ, আমার পাঞ্জাবির, আমার কাপড়র জামার নিচে খালি গুনা। আল্লাহ, আমি আপনারে সাক্ষী রাখি কইয়ার, আমার গুনা জানলে তো মানষে আমারে আনলো না অনে। আল্লাহ, আমারে মানষে মারলো অনে, পিটিলো অনে। আল্লাহ, তুমার ই গুনাগাররে তুমি মাফ করি দিতে পারো না মৌলা? আল্লাহ, অত মানুষ লইয়া আত উঠাইছি, আশা করি তুমি মাফ করি দিতে পারো না? নিশ্চয় পারো। হে করিম, হে রহিম, আমারে মাফ করি দিলাও, আমার ভাইয়াইন্তরে মাফ করি দেও, আমার লিয়াকত ভাইরে মাফ করি দেও। আয় আল্লাহ, হক্কানি আলিম অকল যেরায় কোরআনর মধু, আমরার লাগি কোরআন থাকি মধু দিয়া গেছইন, আমরা অতা ভক্ষণ করিয়ার সহিভাবে ভক্ষণ করার তৌফিক দান করো। আল্লাহ, তুমার কোরআনর পাখির অসংখ্য রহমতর ঝড়ি কবরো পৌঁছাও দিলওয়ার হোসেন সাঈদী সাবর। আয় আল্লাহ, আকাবিরিনে, আমরার বুজুর্গ অকল শাহজালাল সাব আওয়ার বাদ থাকি লাগাইয়া খাস করি, আয় আল্লাহ, বাতিল অকল ধ্বংস অইছইন। এই সিলসিলার যত বুজুর্গ অকল আছইন, আমরা এক কলিমার, এক কোরআন, এক আজান, এক নমাজ। আল্লাহ, আমরার কোরআনর পাখি অকলে আমরার লাগি মধু থইয়া গেছইন, সারারে এক প্লেটফর্ম হিসাবে, মুসাফির হিসাবে অতা ভক্ষণ করার আর মেহনত করার তৌফিক দান করো আল্লাহ। আল্লাহ, ইতা অউ সময় সমাধান অইবো, যে সময় তাহাজ্জুদর জরিয়ায় কান্দিয়া নিজে নিজর বায় চাইয়া কইমু, আমার থাকি বড় গুনাগার নাই। প্রতিজন মানষে, বেটা মানষে, বেটি মানষে যুদি তাহাজ্জুদ পড়ি কয়, আমার থাকি বড় গুনাগার আর নাই, দুনিয়ার হর সমাধান অইযিবো, আপনে নু ওয়াদা করছো আল্লাহ। আল্লাহ, আমরারে অলা চলার তৌফিক আতা ফরমাও। আল্লাহ, সর্বশেষ গুজারিশ, আমরার পক্ষ থাকি নবীজির রওজায় আতহারো নিয়া লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া আপনার নবী মুহাম্মদুর রাসূলুল্লাহর ইজ্জতে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, প্রত্যেক বেমারির বেমাররে শিফা করি দেও, বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, বেপথিরে পথ লনেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ। আয় আল্লাহ, আইজকুর এই মহফিলর লাগি যত মানষে শিন্নির ব্যবস্থা করি দিছইন, কবুল ফরমাও। আয় আল্লাহ, আমার শানু মেম্বার ভাই, তান ভিতরে কিলা জ্বলের রে বা আল্লাহ, আইজ যুদি থাকতা রে বা আল্লাহ, তাইন যে ভাইরে দায়িত্ব দিয়া দিছইন, আল্লাহ, তুমার গেছে আমি মুসাফির হিসাবে কইয়ার, আমার ভাইয়াইন্তে, সুজানগরর ভাইয়াইন্তে, এরার লাগি নু আমার জানো লাখান মায়া আল্লাহ। অত কম দিনর ভিতরে অত সুন্দর অনুষ্ঠান কিলা করলা, ও আল্লাহ। আল্লাহ, আমি মুসাফির অত খুশ অইছি তারার মহব্বতর উপরে, তুমি তারার উপরে খুশ অইযাও আল্লাহ। আল্লাহ, গোটা ওয়ার্ল্ডে জানে, হুজাইত এক জাগা আর সুজানগর, আল্লাহ, নবীজির গাম, আল্লাহ, নবীজিয়ে গাছো অলা এলাইন দিছলা, আর নবীজির গামরে উদ কইন, বুখারী শরীফো আইছে। আল্লাহ, অতা উদর কারবারি, আগরর কারবারি, সারা লাগি বেশ করি দৌলত দিয়া সারা বাংলারে আপনে হীরা জওয়াহির মণিমুক্তা বানাইয়া দেও আল্লাহ। আল্লাহ, বাংলার মানষে বিশ্বর মধ্যে খেদমত কররা। আমি আলী আহমদে কইয়ার, আমি বিশ্বর কয়েক জাগাত ঘুরিছি। আল্লাহ, বাংলার মানষে পয়সা কামাইয়া বিশ্বর মধ্যে আল্লাহ তুমারে পাইবার লাগি পয়সা দান কররা আল্লাহ। আল্লাহ, খেদমত কররা আল্লাহ। বাংলাদেশর সারা মানষর লাগি আপনে মায়া করো। আয় আল্লাহ, বাংলাদেশর সারা মানষরে এক আর নেক বানাই দেও। ইয়া আরহামার রাহিমিন, আমরার পক্ষ থাকি নবীজির রওজায় আতহারো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাই দেও। মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও আল্লাহ। আপনার কুদরতর পাওখানো ধরি কইয়ার, আমি গুনাগার অইতাম পারি, কিন্তু আপনে তো কইছো নৈরাশ অইও না। যে যে গুনাগার অয় কইছো, তুমি মায়ুস অইছ না। আমি আবারও কইয়ার, অত মানষরে লইয়া কার দোয়া কবুল অইবো? বাংলার জমিনো যত আলিম উলামা আছইন, আমরা সারারে আগর যেরা কোরআনর পাখি অকল গুজরিছইন, তুমার লগে রাইত সম্পর্ক লাগাইছইন, এরলাগি তারা মেহনত করতে পারছইন, কুনু দ্বন্দ্বই পাইছে না। বর্তমানকুর যত আলিম উলামা, সারারে একলগে করিয়া ভাত খাইতে আল্লাহ, আঙ্গুল একটা একটা, ভাত খাইতে পাঁচো আঙ্গুল মুখো হামায়, আমরা সারারে এক করিয়া দেও আল্লাহ, তাহাজ্জুদর জরিয়া এক করিয়া দেও আল্লাহ। আল্লাহ, বাতিলরা লইয়া হাসি ঠাট্টা করের, ও আল্লাহ, ইসলাম আর ইমানর কোরআনর ইজ্জতে এক করিয়া দেও। আমিন। تقبل منا إنك أنت السميع العليم. اللهم انصر الإسلام والمسلمين. اللهم اغفر للمؤمنين والمؤمنات. اللهم انصر الإسلام والمسلمين، وخاصة من البنغلاديش، وخاصة من الآسام والهند والورلد والملك يا رب العالمين. اللهم انصر الإسلام والمسلمين، وخاصة من الحماس والفلسطين يا رب العالمين. وخاصة من الحماس والفلسطين يا رب العالمين، والبيت المقدس يا رب العالمين। আল্লাহ, সর্বশেষ গুজারিশ, বড় আশা, বড় আশা করি আল্লাহ হাতে বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। শিন্নি খাইয়া যাইবা, হুজুরর বয়ান হুনবা। আর মুসাফা লাগি কেউ দয়া করি ইয়ে করবা না।